เฮาก็ว่าเฮาดีแล้ว เฮาก็ว่าเฮาสุดยอดคนแล้ว ยามเฮานั่นเป็นหนุ่มนั่นนา แยงกระจกแยงแว่นแล้วก็หัวยุ่มยุ่ม แยงแล้วเปิดบ่เป็น นายบ่เป็น ย้องเจ้าของว่าคักหลายงามหลาย ว่าซั่นว่าเนาะ ถึงมายามตอนเฒ่าเด้บาดนี้ ถึงมายามตอนเฒ่า แยงเหง้าเป็นตาหน่าย เป็นยุ่มยั่วยำยาย มีแต่หม่องขี้ร้ายทั่วโตซะแล้ว ยามเฒ่ามาเนาะ มันก็เป็นไปตามกฎเกณฑ์ ตามธรรมชาติธรรมดา อันนี้เฮาก็ต้องยอมรับ ยอมรับในกฎเกณฑ์ของโลก กฎเกณฑ์ธรรมดา ที่ว่าเกิดมาแล้วมีแก่ มีเจ็บ มีตายไปเป็นธรรมดา มันเฒ่า มันก็แข็ง ขาแข็ง แขน ตา หู จมูก ลิ้น กาย ใจ ก็เป็นไปตามกฎเกณฑ์ ตามธรรมชาติ เฒ่าคือกัน เฒ่าไปเรื่อยๆ ตามอายุขัย ก็บ่มีไผดอกอยากเกิดขึ้นมาเป็นจั่งซั้น อยากเกิดขึ้นมาลำบาก แต่บ่ว่าอยู่บนเส้นทางของชีวิตของคนเฮานี่เนาะ เฮาเป็นผู้กำหนด แล้วก็บ่ว่าสิเป็นในทางขี้ร้าย หรือว่าเป็นในทางดี เฮาก็ต้องมุ่งมั่นทำสิ่งที่ดีๆ เอาไว้ ตอนเฮาแก่ชรามาแล้วนี่ มันสิเฮ็ดหยังยากอยู่เด้ ลำบากอยู่เด้ การสิทำความดีนี่ก็ทำเอายาก เพราะฉะนั้นนี่เด้อ เฮาต้องมุ่งมั่น ตอนชีวิตของเฮาเหลือหน่อยอยู่นี่ อย่าเฮ็ดขี้ร้าย จงมุ่งมั่นทำแต่สิ่งที่ดีๆ เข้ามาสู่ชีวิตของเจ้าของ ให้มันเป็นกำไรชีวิตก่อน ชีวิตของเฮาสิดับลงไป เท้าที่เฮาเดินด้วยจิตตั้งมั่นมุ่งมั่นเนี่ย ถึงแม้ว่าเป็นเพียงในฝัน แต่มีคำสัญญาว่าข้ามาด้วยใจ เฮ็ดด้วยใจ ทำด้วยใจ มุ่งมั่นด้วยใจเด้อ สาธุ